네, 안녕하세요. 오늘은 제가 강남역 오피스텔의 특징에 대해서 얘기해 볼게요. 제가 그래도 강남역에서 제 중개사 생활을 하면서 강남역에 있는 오피스텔을 안 가본 데가 없습니다. 다 가봤고요. 전세, 월세, 매매, 단기까지 다 계약을 해봤고요. 단기가 뭔지 모르시는 분들은 제가 나중에 설명해 드리면 될 것 같고요. 한 300개 정도 그래도 오피스텔을 갖다 중개하다 보니까 이런 일들이 있었다라는 게 기억이 나서 오늘은 강남역에서 300개 정도, 겸손하게 얘기해서 300개고요. 제 생각에는 한 400개? 400개는 안 되나? 하여튼, 예, 오피스텔 말고 빌라랑 아파트도 많이 했는데, 일단 오피스텔은 300개 정도 한 것 같아서 300개라고 말씀을 드리면서 얘기해 볼게요. 일단, 강아지랑 고양이를 되게 많이 키워요. 강남역 오피스텔에서는. 남자보다는 주로 혼자 사는 여성분들이 이제 강아지나 고양이를 많이 키우시더라고요. 이건 팩트입니다. 제가 이렇게 집 보러 갈게요 연락하고 가보면은 그렇더라고요. 남자 사는 집에는 강아지나 고양이가 잘 없었습니다. 여자분들 집에 있었어요. 이게 저도 애완동물을 꽤 좋아하는 편인데도 비가 올 때 손님을 데리고 딱 들어갈 거 아니에요. 어떻게 하시는지 알잖아요. 강남 오피스텔 같은 경우 가면은 그러니까 이 세입자가 집에 없는 때가 되게 많아요. 그럼 그냥 비밀번호를 알려줘요. 자기가 물론 집안에서 열어주는 경우도 있지만, 그럼 비밀번호를 제가 받고, 이제 손님한테 노출시키지 않으면서, 몸으로 가리면서, 이렇게 눌러서, 문 열고 들어가고, 나올 때 이제 문단속을 하고, 이런 식인데, 이거 잘못하면 큰일 나죠. 소송도 걸립니다. 중개사들이 굉장히 조심조심하면서 하는 건데, 어쨌든 들어갔을 때 집에 주인이 없잖아요. 집에 세입자가 없잖아. 강아지랑 고양이만 있는데, 비가 올 때 손님하고 딱 들어가면은, 이 강아지, 고양이, 애완동물 특유의 그 비릿한 냄새가 있어요. 그 비린내 같은 게 좀 나는데, 애완동물을 좋아하는 저지만, 저도 이 냄새가 때때로 좀 이제, 약간 신경이 거슬릴 때가 있는데, 손님은 이런 거 예민한 분은 절대 계약 안 하죠. 계약 절대 안 합니다. 이게 막상 키우는 분들은 잘 몰라요. 그래서 제가 그 얘기를 할 때, 왜 이렇게 방이 안 나가요? 왜 이렇게 많이 보러 왔는데, 뭐, 계약이 안 되죠? 했을 때 제가 이제 그 얘기를 해줘요. 최근에 장마철이라서 손님이랑 갔을 때 살짝 이래 좀 이제 그런 냄새가 좀 났습니다. 디퓨저나 향수를 한번 얘기하면은 막 약간 놀라는 사람이 있어요. 난 전혀 그런 냄새 전혀 안 났는데? 예, 그렇죠. 키우는 분은 그 냄새를 못 맡아요. 담배 냄새도 마찬가지입니다. 흡연하시는 분들은 저랑 손님이 딱 들어갈 때 담배 막 핀 다음에 향수랑 디퓨저를 엄청 뿌려놔요. 그럼 냄새 안 나는 줄 알아. 근데 비흡연자분들은 잘 아시잖아요. 가서 그냥 문 열고 들어가는 순간 알게 돼요. 이 공기 중에는, 이건 흡연자의 공기구나. 그 냄새가 딱 있잖아. 특유의 그 은은한 담배 냄새가. 아무리 향수를 뿌려도 사라지지 않습니다. 다 알 수 있어요. 그런 특징이 좀 있고요. 집을 보러 갈 때 오피스텔, 복도를 이렇게 탁탁탁탁탁탁 지나가면은, 예를 들어 106호, 아니 706호 지나가면은, 우리가 볼 건 저 끝에 있는 방이야. 근데 지나가면 요 방 문 앞 지나가면 막 개가 짖어요. 개가 짖는데, 정말 살살 짖는 게 아니고, 이 오피스텔 전체가 떠나가라 크게 짖는 강아지가 있어요. 그런 집들은 계약이 안 됩니다. 706호가 계약이 안 되는 게 아니고, 706호 개가 짖으니까, 709호가 계약이 안 되는 거예요. 여기도 또 집주인들이 물어보죠. 저희 집은 왜 이렇게 계약이 안 되나요? 그럼 있는 그대로 얘기해 줍니다. 706호 지나갈 때마다 개가 짖는데 정말 사람만한 개가 있나 봐요. 어찌나 크게 짖는지 손님이 보기도 전에 그냥 집 안 봐도 되니까 딴 데 가자라고 하더라고요. 안타깝죠. 집주인이 어떻게 할 수 있는 게 아니잖아요. 709호 주인이지 706호 주인이 아니잖아. 아저씨한테 얘기한단 말이야. 관리 아저씨, 경비 아저씨한테 얘기하는데 어떻게 못합니다. 내규가 있어도 쫓아내기가 쉽지 않아요. 그냥 이제 내가 오피스텔 갖고 있으면 내 오피스텔 주위에 그렇게 소란스럽게 짖는 개가 없기를 바라는 수밖에 없습니다. 이 개가 좀 불쌍해요. 이 오피스텔 좁잖아요. 5평. 정말 좁은 건 4.6평도 있고, 전용 면적이. 넓은 10평인데, 하여튼 10평도 안 되는 이 방 안에서 자기 평생 견생의 한 60, 70%를 이 조그만 오피스텔에서 보내면서 주인 아닌 다른 사람이 지나갈 때 저렇게 외로움에 떨면서 진단 생활을 하면은 좀 불쌍합니다, 강아지가. 그래서 좀 개인적으로 오피스텔에서는 강아지나 고양이를 좀 이렇게
키울 여력이 안 되시는 분들은 안 키우는 게 맞지 않나. 개랑 고양이한테도 고문도 아니고 힘들 거라고 생각합니다. 이 오피스텔이 또 방음에 취약해요. 아파트가 벽이 제일 두껍고, 오피스텔이 그 다음, 빌라가 그 다음 같은데, 빌라는 그래도 뭐 주인이 살거나 하면은 관리라도 되지. 오피스텔은 관리가 안 돼요. 예. 대한민국에서 오피스텔 제일 많은 데가 강남역이라고 하는데, 거기가 관리가 안 될 정도면 뭐, 다른 데도 마찬가지겠죠. 관리를 정말 잘하는 오피스텔이 가끔 있긴 합니다. 예. 근데 그런 오피스텔들은 주인이 여러 명이 아니고, 한 회사가 오피스텔 뭐 400호실, 700호실을 혼자 다 가지고 있어요. 예, 거기는 관리사무소의 힘이 막강합니다. 관리사무소가 곧 소유자이기 때문에. 예, 그래서, 걔 키우면 안 돼. 나가. 아웃. 보증금 줄 테니까 아웃. 예, 아니면 뭐, 쓰레기 여기다 내놓지 말랬는데 내놨지. 일주일 지났지. 나가. 관리 규약에 써져 있잖아. 나가. 예, 이렇게 하는 데 있어요. 강남역에도 그런 데가 있습니다. 저도 계약을 많이 해보니까 그런 데가 좀 처음에 계약할 때는 빡빡하긴 해도 하고 났을 때 세입자분들의 만족도가 매우 높았습니다. 그렇지만 대부분의 오피스텔들은 주인이 따로따로 있어요. 그러다 보니까 관리사무소에서 이렇게 모아서 의견 전달을 하기 쉽지 않아요. 그래서 개를 그냥 막 다 키웁니다. 예. 재수생 분들한테는 되게 이거 약점이에요. 재수생. 만약에 조용히 공부하려고, 이렇게 연습하려고 이렇게 들어가서 막 공부하려고 했는데, 옆집에서 개가 짖어. 그것도 한 마리가 아니고 두 마리야. 공부가 되겠습니까? 밤중에? 오피스텔 벽 얇다고 했잖아요. 소리가 다 들려요. 심지어 제가 어떤 때는 들어가서 그 방 보고 있는데 옆집 뉴스 소리가 들리더라고요. 뉴스를 뭐 그렇게 크게 해놓고 듣지도 않을 텐데 뉴스 소리가 들리더라고요. 재수생 얘기가 나오니까 재수생 조심할 거 있어요. 집을 볼 때 오피스텔 창문을 꼭 열어봐야 돼요. 왜냐면은 이 집을 볼 땐 몰라요. 그 창문을 열어볼 생각도 하지 않지. 어차피 뷰는 막혀있고, 벽뷰라고 하죠, 벽뷰. 벽밖에 안 보이니까, 열어봐봤자 무슨 소용이 있겠어? 하고 열어보지도 않는데, 그러면 안 돼. 열어봐야 돼요. 왜냐면은, 강남역 오피스텔들은 되게 높은, 막 40층, 50층도 있고, 그런 빌딩 사이에 지어진 게 오피스텔이에요. 그러다 보니까, 그런 빌딩들의 대형 환풍기가 내 방 창문 쪽으로 이렇게 바람을 24시간 쏘아내는 곳이 있어요. 아니면, 상대방 건물의 1층, 2층에 막 곱창집이나 짜장면집이 있는데 그 짜장면집이 환기를 갖다가 1층에서 뽑아내서 10층에서 이렇게 쫙 뽑아내는 환기 덕트, 그 입구가 내 창문 쪽일 수가 있어요. 이거를 그 강남역 오피스텔들은 샤시가 되게 두꺼워요. 유리도 두껍고, 그리고 문을 잠글 때 꽉 이렇게 쪼아서 잠그게 돼 있어요. 그러다 보니까 창문이 닫혔을 땐 되게 조용합니다. 소리도 안 들려요. 그리고 방 볼 때 중개사가 설명하지, 어머니 아버지랑 같이 왔으면 막 설명 들어야지, 뭐 물샌데 없나 이런 거 보느라고 그 문 열어보는 거 깜빡해요, 창문을. 근데 언제 깨닫냐? 이사 다 끝나고 자려고 누웠을 때. 자려고 다 누웠어. 근데 뭔가 소리가 들려. 쉥. 작은 소리는 작은 소리인데 무시할 수는 없는 그런 애매한 크기의 소음이 귀에 들리는 거예요. 자려고 누웠는데. 쉥. 그게 바로 나중에 깨닫게 되죠. 어디서 난 소리야? 하고 찾다 보니까 냉장고 소리인가? 뭐 컴퓨터 소리인가? 핸드폰 소리인가? 옆집 소리인가? 하다가 알게 되죠. 창문 열면은 소리가 엄청 크게 나고 있다는 거를. 그걸 창문을 닫아서 그냥 작게 들렸던 것 뿐이지, 재수생이나 강남역에 예술하시는 분들 많거든요. 음악, 미술 그런 분들이 방에서 뭐 좀 하려고 오시는데 그런 소리가 난다는 걸 나중에 깨닫고 계약을 파기하자는 분이 많았습니다. 그러니까 창문을 열어봐야 돼요. 그죠? 열어보면 문제 없잖아. 조용한 집 찾으면 될 거 아니야. 물론 조용한 집이 거의 없죠. 강남역은 다 시끄럽거든요. 사람인 이상 그 이불 갤 때라거나 청소할 때, 날씨 좋을 때 환기를 하게 돼 있어요. 또 요리를 하고 날씨 좋을 때 환기하게 돼 있는데 그 문 열 때마다 환풍기 20개가 내 앞에 돌아간다고 생각해봐요. 별로 좋지 않죠. 예, 좋지 않습니다. 그리고 저층 오피스텔. 예, 저층 오피스텔 특징. 1층, 2층에 있는 상가에서 냄새가 올라옵니다. 특히 기름을 많이 쓰는 음식점들의 냄새가 많이 올라옵니다. 1층에 중국집이라거나 곱창집이라거나 삼겹살집 있으면요, 정말 점심시간, 저녁시간, 금요일 저녁시간 되면 냄새가 장난이 아닙니다. 그럴 때 손님이랑 같이, 이것도 마찬가지야. 사는 사람은 잘 몰라요. 예, 처음 들어갔을 때 느껴지겠지만 1년, 2년 살다 보면 본인은 몰라.
근데 제3자, 저 같은 중개사나 손님이랑 딱 들어가죠? 들어가는 순간 알게 돼요. 왜 이렇게 뭐 음식 하나? 음식 냄새 나나? 이렇게 고소하지? 집이 되게 고소해. 집 전체가 되게 기름지고, 예, 막 고소한 느낌이 나요. 창문 열면 알게 되죠. 음식 냄새가 막 굉장히 많이 나죠. 이게 음식점들에서 그 환기 덕트를 설치해요. 예, 냄새가 바로 위에 안 올라가게 하려고. 삼겹살집 같은 데 가면은 덕트로 다 빨아들이잖아요. 이렇게 웨잉 하고서는. 빨아들여서 어디로 빼는지 알아요? 옥상까지 올려. 덕트를 막 5층, 10층까지 올려가지고 옥상에서 뺀단 말이에요. 냄새를 다 빼요. 근데 가끔가다 그 냄새가 내 창문 쪽으로 좀, 아까 방금 말한 게 그런 거예요. 창문 열었더니 냄새가 나. 근처에 중국집이 없는데. 딱 보니까 상대편 건물 1층에 있는 중국집에서 덕트로 환기를 빼는데 그게 내 머리 위에서 빼는 거야. 뭐 이런 거 있어요. 그럼 냄새가 납니다. 창문 열어보면 알 수 있겠죠. 이런 데는 그리고 제가 중국집을 싫어하는 거 아니에요. 곱창집을 싫어하는 거 아닌데 이렇게 기름 많이 쓰는 데는 기름이 잘 빠지지가 않고 그 1층, 2층 위에 있는 3층, 4층 오피스텔들은 바퀴벌레나 벌레가 많다는 그런 거의 거주하시던 분들의 증언이 있었습니다. 참고하시면 좋겠습니다. 근데 이런 거를 집주인한테 얘기하잖아요. 세스코라도 한번 불러달라. 소독 한번 해달라. 소독 얼마 안 합니다. 5만원, 10만원 한 데도 있고 좀 해달라. 그런 거 해주고 하면은 아무래도 돌 나오겠지, 바퀴벌레가. 얘기해도 집주인들이 잘 몰라요. 자기들은 여기 와본 적도 없어. 이거 사고 나서 한 번도 온 적도 없어. 그냥 계속해서 월세만 주다 보니까 이런 얘기를 처음 듣고 별로 관심이 없는 주인이 많습니다. 그러면 안 됩니다. 관리를 잘 해줘야 됩니다. 안 그러면 세입자 다 나갑니다. 그 오피스텔이 벽뷰 하잖아요. 벽뷰가 많아요. 그래서 그냥 시멘트 벽, 이거 괜찮다라고 생각하는 사람이 많아요. 5만원, 10만원 싸거든요. 아니, 저도 뭐 그게 나쁘다고 생각하진 않아요. 그리고 강남역 자체가 벽뷰가 한 70%일걸요? 100채가 있으면은 70채는 안 보여. 아무것도 안 보여. 이쪽 벽, 저쪽 벽, 뒤쪽 벽, 앞쪽 하나만 보이는데 여기는 이제 15만원 비싸고 막 이래요. 딴 데 70인데 여기는 월세가 85야. 그러면 남자들은 특히 다 싼 데 들어가니까. 여자분들은 돈이 좀 들어도 좋은 데를 구하시는 경향이 있고 남자분들은 무조건 싼 데를 구하시는 경향이 있어요. 예, 계약해보면은 거의 열의 아홉은 그렇습니다. 근데 가보면은 벽뷰가 이게 생각보다 사람들이 많이 못 버텨요. 한 1년, 2년만 살고 다 이사갑니다. 사람들이 오래 살고 뭐 이렇게 장기적으로 오래 살면서 뭐 이렇게 전화 오시는 분들 보면은 이사 안 가는 데는 대부분 다 뭐 꼭 남향일 필요는 없어요. 남향, 심지어 북향이라 할지라도 앞에가 트여 있고 환기가 잘 되고 뭐가 좀 보이는 그런 집이 오래 살아요. 세입자가. 예. 난 잠만 잘 거야. 이렇게 하시는 분들 많긴 많아요. 강남역 그리고 아까 말했지만 벽뷰가 70%이기 때문에 피할 수가 없어요. 근데 이제 이사를 좀 자주 가시더라. 예. 이사를 좀 자주 가시더라. 이게 생각보다 좀 답답해요. 저도 가서 문 열어보면은 뭐 거리는 멀 수 있어요. 10m도 있고 가까우면 뭐 5m, 6m도 있는데 앞에 벽이 요만한 게 아니고 엄청나게 큰 면적의 건물의 벽이에요. 그래서 그냥 시멘트야. 상대편 쪽에 창문이라도 있으면 좀 나아요. 근데 그게 아니고 다 시멘트 벽이면은 생각보다 답답합니다. 이게 느낌이 좀. 게다가 내가 저층이야. 그러면 더 답답해요. 위로 막 끝도 없이 이게 되다 보니까 햇빛이 1도 안 돌아요. 공기도 안 통하는 것 같고. 마지막. 강남역에 믿기지 않겠지만 LPG 가스로 난방하는 곳이 있습니다. 도시가스가 안 들어와서 그래요. 도시가스가 뭐 들어올라갈 때면은 남의 땅을 거쳐서 들어야 돼. 물어봤더니만 그 집주인이, 그 땅 주인이 과다한 비용을 요구해서 가스관이 통할 수가 없는 거야. 그러면은 LPG로 합니다. 프로판 가스 같은 걸로 해요. 정말 큰 가스통을 오피스텔 지하나 뭐 저 뒤쪽에다가 사람 안원에다 갖다 놓고 거기서 가스를 충전해가지고 쓰는 건데 겁나 비쌉니다. 예. 7평, 8평 전용 7평짜리 막 되는데 봤더니만 난방비가 겨울에 한 달에 30만원, 40만원 나오고 막 그러더라고요. 이런 집 저도 몰랐어요. 근데 중개 계약할 때 들어보니까 상대방 부동산 쪽에서 굉장히 흐릿하게 얘기합니다. 흐릿하게. 관리비를 흐릿하게. 난방비를 흐릿하게 되게 빠르게 라임을 막 빠바바바 40만원! 40만원! 이런 식으로 이렇게 설명해버려요. 잘 안 들었으면은 계약하는 거예요. 그 겨울 되면 알게 되겠죠. 기본 관리비 10만원에 뭐 인터넷 3만원에 주차비 3만원 하면 거의 20만원인데 거기에 관리비 40만원 60만원 나와요. 60만원. 그때 가서 얘기해봤자 소용이 없는 겁니다. 이사 가겠죠. 예. 그런 집에 오래 못 삽니다. 뿐만 아니라 오피스텔인데 옛날에 져갖고 중앙난방이 또 있어요. 중앙난방. 아니면 최근에 진 것 중에는 전기난방.
바닥을 전기 판넬로 난방하는 거예요. 누진세가 좀 붙겠죠. 얘네는 LPG보다는 적게 나오는데 그래도 많이 나와요. 예, 주황난방. 별로 따뜻하지도 않은데 내가 조절하지도 못해. 조절할 수 있나? 하여튼 뭐 손님들의 불만이 좀 있었습니다. 그쪽은. 제일 많은 게 도시가스 개별 난방. 집집마다 보일러 있어가지고 버튼으로 하는 거. 핸드폰으로 할 수도 있죠. 근데 이것도 별로 싸지 않아요. 예, 10만원 좀 넘나? 어쨌든 그래서 강남역 오피스텔은 70만원 월세 낸다고 해도 한 주차비가 다 있어요. 공짜도 있지만 3만원, 5만원, 8만원, 9만원, 10만원, 15만원, 20만원까지도 있어요. 예, 그러니까 월세 70만원에 주차비 한 5만원, 인터넷 한 2만원. 네. 그러다 보면은 또 기본관리비 나오고 엘리베이터 있고 경비 아저씨 월급도 드려야 될 거 아닙니까? 그러면은 90만원, 100만원이 금방 된다. 예, 굉장히 비싸다. 그래서 예, 여기까지였고요. 더 많은 얘기가 있지만 제가 지금 약속이 있어서 코엑스에 가봐야 됩니다. 코엑스에 가봐야 돼서 오늘 강남역 오피스텔 중개 300개 해보니까 특징이 이런 게 있더라는 여기까지 하겠습니다. 감사합니다. 안녕.